아이 베리야. 어떻게 이렇게 귀엽게 자. 응? 볼 다 짜부돼가지고. 귀여워. 졸려. 아우 졸려. 아우 졸려. 여기 이 방 열렸어 이제. 응? 항상 문이 닫혀 있는 방. 드디어 열렸어. 그만 나와야지. 저게 뭐야? 저게 뭐야? 벨이 있어도 괜찮나? 내려가야 되는데. 벨이야 비켜봐. 궁금해요. 내려가야 돼. 궁금해요. 그치? 이리와 이리와. 됐다. 자 이거 올라오자 올라가자. 으이구. 알았어. 네 거 해. 응, 네 거 해. 그래. 거기 있어. 거기 있어. 알았어. 세게 닦지. 여기 때문에 손을 닦는 거구나. 닦으니까 너무 세게 했다. 앞에를 먼저 걸고. 아, 자자. 벨이 깜짝 놀랐어. 왜? 우와. 와 되게 편하다. 편해? 여기 지금 이게 오래돼가지고 얼마나 열심히 긁었는지. 이게 애들 발톱에 걸리지도 않아 이제. 내리는 거야. 뭔데? 땡그레져가지고. 야, 네 거 없어진다. 아빠가 더 풀른다. 없애버릴 거야. 안 돼. 없애버릴 거야.
잘못하면 떨어지겠다. 떨어지겠어. 보여주면은 먼지가 많이 날린다, 그치? 코비야. 코비 갈까? 갈까? 어디야? 따라와. 꼬리가 하늘을 찌르겠어. 응, 맛있게 먹어. 피디, 밥 먹으러 가자. 애들은 먹고 집사들은 집사는 진짜 체력이 없어 못해. 오, 됐어. 코비야, 다 됐어. 옆에 봐봐. 아빠가 이거 주는 거. 완벽해. 거기가 내리기둥. 어떻게 코비야? 어디 갔어?